హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ టేస్టీ ట్రావెల్ బైట్స్. ఈరోజు మన రెసిపీ క్రిస్పీ పొటాటో పిల్లోస్. మనకి ఈవినింగ్ టైం ఏదైనా స్నాక్స్ తినాలి అనిపిస్తే ఇలా ఈజీగా సింపుల్గా చేసుకోవచ్చు. దీనికి పెద్దగా ఇంగ్రీడియంట్స్ ఏం అవసరం లేదండి. చాలా అంటే చాలా త్వరగా అయిపోతుంది అండ్ టేస్టీగా కూడా ఉంటుంది. సో ఇప్పుడు టేస్టీ అండ్ సింపుల్ క్రిస్పీ పొటాటో పిల్లోస్ ఎలా చేసుకోవాలో ఈ వీడియోలో చూసేద్దాం. ముందుగా మనకు కావాల్సిన సైజులో పొటాటోస్ కట్ చేసుకుని కుక్కర్లో వేసి తగినంత ఉప్పు వేసుకొని బాయిల్ చేసుకోవాలి. ఒక విజిల్ వస్తే సరిపోతుంది. తర్వాత చల్లనీళ్ళతో ఒకసారి కడిగేసి చల్లారబెట్టుకొని తొక్క తీసిన పొటాటోస్ అన్నీ ఒక బౌల్లోకి వేసుకోవాలి. ఒక బౌల్లో తీసుకున్న బాయిల్డ్ పొటాటోస్ మొత్తము స్మాష్ చేసుకోవాలి మెత్తగా. తర్వాత 1 టీ స్పూన్ మిరియాల పొడి, 2 లేదా 3 టీ స్పూన్ చిల్లీ ఫ్లేక్స్, 1 టీ స్పూన్ ఆరిగానో, 2 టీ స్పూన్ సాల్ట్, 4 టేబుల్ స్పూన్ కార్న్ఫ్లోర్, 1 కప్పు చీజ్ వేసి మెత్తగా పిండిలోగా సాఫ్ట్గా కలుపుకోవాలి. ఇప్పుడు మనం సాఫ్ట్గా కలిపి పెట్టుకున్న పొటాటోస్ పిండిని పిల్లోస్ షేప్లో చేసి ఒక ప్లేట్లోకి సర్వ్ చేసుకోవాలి. అన్నీ ఒక ప్లేట్లోకి సర్వ్ చేసుకున్నాక ఒక ఫోర్క్తో ప్రెస్ చేసుకోవాలి. ఇలాగా అన్నీ రెడీ అయ్యాక ఒక ప్లేట్లోకి తీసుకుపెట్టుకొని తర్వాత ఒక ప్యాన్లోకి ఆయిల్ వేసుకొని ఆయిల్ని మీడియం ఫ్లేమ్లో హీట్ అవ్వాలి. ఆయిల్ బాగా హీట్ అయ్యాక పొటాటో పిల్లోస్ వేసి మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. ఇలా మంచి బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి 2 సైడ్స్. బాగా ఫ్రై అయిపోయిన పొటాటో పిల్లోస్ని ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకోవడమే. అంతే, రెడీ. ఇలా మనకు క్రిస్పీ పొటాటో పిల్లోస్ రెడీ అయిపోయాయి. సో మీకు కూడా నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.